ได้เงินแสน อันนี้เป๋นน้ำพระพุทธมนต์จากคาถาตี้เฮาได้เตสน์ตั้งแต่ตะวา เป๋นคาถาปัน และวันนี้ก็เตสน์มาเถิงกัณฑ์มัสสี ต๋อนนี้คุณโยมอรชร จันทร์วิวัฒนา นะ ได้โปรยทาน นะ แม่อุ๊ย คนเฒ่าคนแก่ เปื้อบ่หื้อมันง่วงเหงาหาวนอน นะ จะได้กระฉับกระเฉง นะ ฟังเทศน์กั๋นต่อไป นะ ซึ่งวันนี้พระเดชพระคุณหลวงพ่อพระราชมุนี นะ หลวงพ่อเจ้าอาวาส ก็ได้ลงมาต้อนรับ นะ มาถวายความเคารพพระเดชพระคุณหลวงพ่อ นะ พระเทพรัตนนายก นะ ในฐานะตี้ นะ ได้เป๋นเจ้าอาวาส นะ วันนี้หลวงพ่อได้เมตต๋าเดินทางมาโปรดศรัทธาญาติโยมจังหวัดเจียงใหม่ ซึ่งกัณฑ์ต่อไปก็เป๋นกัณฑ์สักกบันนะ เป๋นสักกบันนะ กัณฑ์นี้เป๋นกัณฑ์มัสสีนะ ว่าด้วยเรื่องของพระนางมัสสีนะ มาไปเก็บผลหมากรากไม้ แล้วปิ๊กมาบ่ปะนะ บ่ปะลูกน้อยกัณหาชาลี ก็ร้องไห้เสียใจ๋นะ ว่าลูกมีอยู่ตี้ไหนนะ เพราะว่าลูกนั้นเปรียบเสมือนแก้วต๋าดวงใจ๋ของป้อของแม่นะ พระนางมัสสีก็ร้องไห้เสียใจ๋ สยบเต้าต๋ายไปนะ เปิ้นบอกว่าสลบไปนะ พระเวสสันดรก็ฮ้องขวัญพระนางมัสสีนะ หื้อได้สติตื่นขึ้นมา หลังจากตี้พระนางมัสสีได้สติตื่นขึ้นมาแล้ว พระนางก็ได้อนุโมทนาบุญร่วมกับพระเวสสันดร ตี้ได้หื้อตานกัณหาชาลีแก่พราหมณ์ชูชกนะ หลังจากนั้นก็ได้ปากั๋นบำเพ็งปารมีต่อนะ พอมาเถิงกัณฑ์สักกบันนี้ พญาอินตาธิราช ซึ่งอยู่บนสวรรค์จั๊นดาวดึงส์ ก็ได้เสด็จลงมาสู่นะ บรรณศาลา ซึ่งเป๋นตี้บำเพ็งปารมีของพระเวสสันดร เพื่อจะมาขอพระนางมัสสีนะ ฉะนั้นกัณฑ์นี้ก็จะเป๋นกัณฑ์ตี้ 10 พอดี มี 43 พระคาถา คนเกิดปี๋ระกา ปี๋ไก่ ฟั่งไปกิ๋นข้าวเน่อ นั่งฟังเตสน์เสียก่อน นะ ต๋อนนี้นะ เจ้าหน้าตี้จะได้เตรียมเตียนในบาตรน้ำมนต์นะ แล้วก็เตียนส่องธรรม ต๋อนนี้หลวงพ่อท่านพระครู ท่านพระครูวิสารจริยคุณนะ อำเภอสันทราย จังหวัดเจียงใหม่ องค์เตสน์กัณฑ์สักกบันได้เดินทางมาเถิงเป๋นตี้เรียบร้อยนะ เดี๋ยวสักกำนึ่งก็จะได้เริ่มพิธี วันนี้ต้องขออนุโมทนาบุญกับศรัทธาญาติโยมท่านเจ้าภาพ คุณแม่วราพร แซ่ตั้งนะ วันนี้ได้นำผ้าไทยมาตั้งโรงทานอยู่ตังลุ่ม คุณโยม คุณโยมหมอดุลยา ชัยเศรษฐ์นะ ได้นำเอาข้าวต้มมาออกโรงทาน นะ อยู่ตังลุ่ม นะ ต้องขออนุโมทนาบุญกับญาติโยม นะ ท่านเจ้าภาพโรงทานทุกท่านทุกคน นะ คณะศรัทธาญาติโยมวัดสนามครีตะวันออก จังหวัดพิษณุโลก คุณแม่พุษดี ศรีเทพ นะ เจ้าภาพ เจ้าศรัทธาโรงทาน เจิญญาติโยมท่านใดตี้เกิดปี๋ไก่เน่อ เข้าไปนั่งในโข่งจะต๋า ต๋อนนี้คุณแม่นวลดล สุขกิจ นะ นั่งรอหั้นละ คนเกิดปี๋ไก่ปี๋ละกา นะ เจิญญาติโยมเข้าไปนั่งในซุ้มจะต๋าหั้นนะ สักกำนึ่งก็จะได้ นะ เตสน์เตสนา ซึ่งกัณฑ์นี้ก็มีคุณโยมปิยธิดา ทิพนีดำรงกุลนะ เป๋นเจ้าภาพกัณฑ์เตสน์ คุณโยมวรวรรณา เจียรนัยรุ่งโรจน์นะ เป๋นเจ้าศรัทธา เจิญญาติโยมท่านใดตี้เกิดปี๋ละกา ปี๋ไก่ นะ คุณป้อไวยาวัจกร นะ คุณลุงเยี่ยม ไว้ กาวิรเวท นะ ต๋อนนี้บ่ใจ้ปี๋ไก่เนาะ คุณป้อไวยามาละ มากราบพระเดชพระคุณหลวงป้อก่อน คุณป้อไวยา นะ ต๋อนนี้มีน้ำจากคุณแม่นวลดล สุขกิจเนาะ แม่ น้ำถั่วเขียว น้ำถั่วเขียวจากชมรมอาวุโสสัมพันธ์เนาะ ตั้งไว้ตี้ด้านหน้าพระวิหารหลวง เป๋นน้ำถั่วเขียวนะคุณแม่ ตะวานี้คุณแม่ก็เอาน้ำบ่าตูมมา วันนี้ก็เอาน้ำถั่วเขียว แล้วต๋อนนี้อาจ๋ารย์อโนชา รุ่งโรจน์วัฒนศิริ เอาส้มมาแจกหั้นนะ บ่ฮู้ว่าเอาลูกตี้ไหนมานะ แจก นะ ญาติโยม วันนี้ต้องอนุโมทนาบุญกับหลายท่านนะ โดยเฉพาะท่านเจ้าภาพกัณฑ์เตสน์ก็ดี ท่านเจ้าภาพโรงทานก็ดี ทุกท่านทุกคนตี้อาตมายังบ่ได้เอ่ยนามก็ดี ก็ต้องขออนุโมทนาทุกท่าน ตี้ได้มาร่วมบุญในวันนี้ และก็ตะวาตวย นะ เฮาท่านตังหลายนั้นถือว่าเป๋นผู้มีส่วนแห่งบุญทุกท่านทุกคน แม่ มีใผเกิดปี๋ไก่แล้วก้า มีก่อ แม่ไปนั่งตางปู๊นแม่ นั่งตี้ในโขงปู๊น คุณแม่มะลิวัลย์ ดำรงศักดิ์ เจิญคุณแม่นั่ง เปลี่ยนตี้พ่อง กัณฑ์นี้เป๋นกัณฑ์สักกบันนะ ซึ่งจะได้เทศน์โดยหลวงพ่อพระครูวิสารจริยคุณนะ ต๋อนนี้ถ้าพร้อมแล้วจะได้เจิญท่านเจ้าภาพจุดเทียนส่องธรรมนะ คุณโยมปิยธิดา ทิพนีดำรงกุล มาหรือยัง เชิญคุณโยมนั่งตี้โขงจะต๋าปู๊นเน่อ คุณโยมปิยธิดา มากับใผ อ๋อ ท่านเดียวเนาะ เจิญนั่งตางในปู๊นเน่อ เจิญ ปออาจ๋ารย์พร้อมแล้วเนาะ ขอเจริญพรเรียนเชิญคุณโยมปิยธิดา ทิพนีดำรงกุล ได้จุดเทียนส่องธรรม ด้านหน้าธรรมาสน์ ขอเจริญพรเน่อ หลังจากตี้จุดเตียนแล้ว องค์เตสน์คือหลวงป้อพระครูวิสารจริยคุณ วัดแม่แก้ดน้อย อำเภอสันทราย จะได้เตสน์นะ กัณฑ์สักกบัน อันนี้มาจากสันทรายปู๊นนะ จะได้มาโปรดญาติโยมสวนดอก ไหว้สาอาราธนาหลวงพ่อพระครูวิสารจริยคุณได้ขึ้นสู่ธรรมาสน์ อาตมาก็ยังบ่เกยได้ยินเสียงหลวงป้อสักเตื้อนะ วันนี้ถือว่าเป๋นบุญหูนะ ได้ฟังเป๋นบุญหู ได้ดูเป๋นบุญต๋า ได้เจรจาเป๋นบุญปากนะ วันนี้ได้พบปะกับครูบาอาจ๋ารย์นะ ลำดับต่อไปขอเจิญป้ออาจ๋ารย์ได้อาราธนา ณ โอกาสนี้ บัดนี้ก็เป๋นธรรมกัณฑ์ถ้วน 10 จักรบรรณ ท่านอาจ๋ารย์เจ้าจะได้เตสนาธรรม เป๋นผูกตี้ 10 นะครับ สังฆบาลใหญ่ละเลย อันประเสริฐ เมื่อปางบังเกิดเป๋นเต้า บังเกิดกับศรัทธา คือสายาเมียมิ่งแก้วเป๋นตานแก่พระอินตา จักรบรามเต้ามีใจ๋งามบ่น้อย ลวดคืนนางยอดสร้อยมัตตี อือราศีเจ้าพระเวสสันดร เต้าลวดถวายปอนแปดสิ่งแก่จอมมิ่งราชา คาถามีบ่ขาด 43 บาทบาลี ขอนิมนต์ลูกศิษย์พระมุนีตนพันแผว คือนั่งแต้นแก้วเตสนาธรรม อนุกัมปิมังปัจจัง อาราธนังกะโรมา โย โต สัง นะหัง วันตามิ สัพพะตา อันว่าอาตมาภาพ น้อยภาพน้อย ขอกราบไหว้ยังพระแก้วแก่นธรรม ยอด ยาน ผู้ข้ายอมือ 10 นิ้วขาบ สาสา อันต่างดอกดวงบาน บอดใจ๋ผู้ข้ามอนน้อย มอนน้อย มาแต่งสร้อยวอนนาคา อนเป๋น แต่บอกงาจารย์เต้าว่า มาวอนว่าเล่าอืออ้อย เต้ามาขอข้าหม่อนน้อย ใส่ระบำธรรม เฮาก็กั๋วเป๋นวจีกรรม มโนกรรมตันถูกต้อง กั๋วมาหวั่นจ่องกองหนองปานทา หล่อนบ่ถูกตี้เจียวหา มาไข ทวาราผิดแผกเส้น เต้ามาผวนแผกเว้น บ่ใจ้บาคำเตียว อักขระพยัญชนะสามตั๋ว แล้วเจ็ดตั๋วเตียวบัลลังก์บัดนั้น ก็กั๋วก๋ายเกิดกุรุบาทบาลี กั๋วเป๋นเหล่าควบควรกิ วิตว่าตี้ตี้พระบอกไว้ โอ้ ข้าหม่อนไทยขอ ลาโรโตโปรดไพร่มวล ร้อนได้กล่าวถ้อยแบก เพ็ญโพนบ่สม เปิงกวนแลเดนาเอือเรน เต้ามาบวนแบ่งเว้น บ่ใจ้บาทเส้นหนอบาลีตี้ มาบอกไว้ ก็ไปนานา อันว่ารถพระสดำก็ยังมีนึ่งน้อย นาโน เป๋นกลอนกาบสร้อย กลอนกาบย้อย เตื้อมยาวไป เฮาใค่แต่น้อยแต่น้อย ก็บ่บุญเวทวอนใจ๋ ฝูงหมู่สันดานใน ก็บ่มีปีติตื่นต้อง กั๋นว่าได้ยินเสียงอาตมาเอื้อร้อง ก็ปุนเวทวิงวอน อันว่าหิ่งน้อยหิ่งห้อยน้อย ก็มาลาแป๋วจร ฝูงหมู่นกน้อยก็มาบินจร เฮาก็ขอ นบน้อมไต่เกล้า ไหว้ยังพระบาทติรัตนัง ในนึ่งหล่อนเฮาได้กล่าวถ้อยบอก สาจัง เตสนาธรรมไปบ่ต้องร้อน เส้งใสย่องเตื่อม คำมีเล่า ขอพระมุนีไพรโพธิ์ พระโรโตโปรดไพรญา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวังเตสุ อัญญะมัญญัง สัมโมทะนียัง กะตัง กะเตมะเตสุ ลำดับธรรมเตสนา มาจุจอดลอดเถิง เถิงยังงานธรรมกัณฑ์สังฆาบันกัณฑ์วัน 10 อันบ่ล้ำเลิศ อันเป๋น เป๋นตี้ประเสริฐโดยปารมี ในเมื่อขัตติยากษัตริย์ฤๅษีตังสององค์ อันยังพงเจียรจาสาธุกั๋น จมจื้นตานซึ่งกั๋นไปมา กาละยามนั้นแลนา พญาอินทาต๋นวิเศษ ฮู้แจ้งเหตุหน่อละได้ว่า วันนี้โสดเต้าผู้สร้างผนวดเป๋นจี เต้าพรหมมีเวสสันตราละ นึ่งสองน้อยนั้นเป๋นตานแผ่นดินดาน ไหวหวั่นกอง สนั่นเถิงพรหมมีตานี้ ในขณะนั้นยังมีจายผู้นึ่ง มีเจื้อจาดโดยจะเข้ามาสู่หน่อละพระเวสสันดร มาขอเอานางแก้ว ราชมารดีผู้ประกอบโดยอิทธิลักษณะงามแง่ มีวัตรปฏิบัติแก่บัว ต๋น อย่างละหน่อตาสมบูรณ์ อยู่ในแก้วโกดงแก้ว แต่คนเดียวในปากั๋นว่าได้นางหน่อนางมารดีจังดากาศก้อยนี้ไป จากพระจอมใจ๋เวสสันตราราชา จักมีไว้มาอุปถากโดยลูกไม้ ขวัญโกคนสวรรค์นินตาลงสู่ลุ่มฟ้ากลายเป๋นเป็ดนา เป๋นพรหมะเข้า เข้าสู่อารัมภาฤๅษีเลิศแล้ว ขอเอานางแก้วราชมารดียังยอดปารมีอันปรารถนาเอาแล้ว โกบ่หื้อนางแก้วนงครรภ์ หรือเป๋นสาดานแก่ผู้ใด แล้วก็จักคืนนางหน่อจันน้อยนั้น หื้อแก่พระเวสสันดร แล้วจักรีบคืนสู่ยังตี้อยู่เมืองสวรรค์ พระญาอินตาลำเปิงสันนี้แล้ว จึงลงสู่ยังวิมานแก้วสู่อาราม ขณะนั้นรัศมีพระสุริยารังสี เหลืองหลอดวงกลยอดเขาอยู่กั๋นดอนวันนั้นแล ต๋ามนั้นพระกษัตริย์พระสุ ดูกราภิกขุตังหลาย เมื่อเสียงลอยตี้ขึ้นและลุง สายฟ้าปุ้งขึ้นมา พระสุริยาบานขึ้นสู่เหลืองเลือปื้นแผ่นดินดา ระอินทาต๋นวิเศษกำเปตเป๋นพราหมณ์เข้าสู่ศาลางามแห่งเฮา เข้าสู่ยังปรากฏส่องจอมดันแก่นได้เจ้าเข้าสู่ปฐมยามนั้น กันว่าคุณอินทาสกะพราหมณ์ยืนอยู่ว่าสองนั้นออกแก้วตังสอง เฮาจักปอง ขอเอานางงามเป๋นเปื้อนปองเหมือนดังอยู่ห้องจุกจากกามพราหมณ์เก่าเต้านั้นแล้ว แก่พราหมณ์บาฤษี สำเนาว่าตุ๊กข์บ่ได้ เอวัง โวเตโส ในเมื่ออินทาสกะพราหมณ์เก่านั้น มาสาเจ้าบอกจริงจันจา อินทาสกะพราหมณ์เป๋นกำงามว่ากุสารัญเจวันโน พราหมณ์เม อะโถ พราหมณ์เม อะนามายัง อะทาโข ดูราต้านพราหมณ์ เฮาอยู่อารามป่าสูงมาก บ่มีลำบากโดยโลกา อันเฮามาเลี้ยงต๋นในป่าไม้ โดยอันเฮาแสวงหายังมูลาพระไม้ มียังปอสันสัตว์ดงสันใหญ่น้อย เขาก็มาบ่ต่อยตอมต๋น งูสิงสนในป่า เขาก็มาลาคบกิ๋น คุณอินทา ตานาสาไลซึ่งคุณนั้นได้เป๋นเหตุประวัติเถิงมาสู่ยังศาลาเฮาตี้นี้ เมื่อนั้นสักกะพราหมณ์จักบอกอาก๋านต๋นต๋ามตี้มาสู่ศาลา มหาศาลเจ้า สักกะพราหมณ์เฮาจึงกล่าวกันเล่าว่า วาลีวาโห ปุโรสะภะกาลัง ดังนี้ว่า ข้าแด่พระบาทไท้ ข้าน้อยนั้นมาอุปถากโดย สายสันดาแห่งมหาราชเจ้า วันสาตวดนาเต่าไตในธรณี เป๋นดังน้ำนาทีเสน ไหลละเล่นลงมาสู่ จื้อว่าแม่น้ำคงคา ตังเส้นนี้นาเอ๋ย ต้านพราหมณ์ อันว่าลูกไม้ตังหลาย ในป่ายังมียามมากเหลือแล ดูกราต้านพราหมณ์ วันนี้เฮาก็ได้แล้วยังสองลูกแก้วเป๋นตาน แก่พราหมณาจารย์ผู้นึ่ง อันนำมาสู่บรรณศาลามา ขอเอาลูกเต้า หนีไปวันนี้ต้านมาขอ นังแก้วยอดจันยา บ่หลังว่าจะขึ้นแก่เฮาคนเดียว ในก๋างว่าไพรเขียวป่าไม้ดังลือจา ราชามาดีก๋ำลังดังนี้ มาสัตว์เจ้ากล่าวเต้านั้นแล้ว อันมีปีติสาระมาเนื้อเต็มต๋น เป๋นดังคนเข็ญใจ๋ยากไร้ หล่อนหากได้กำปัน มันก็มีปีติอันมากมวล มีเตนะวุตัง เหตุดังอั้น กาดาพันอันนี้เล่า พระพุทธเจ้าเตสนาในจริยา เปตากาวาจาริกัณณา ชินนาทิตุงมาติเตวี ดังนี้ปางเมื่อพระตถาคตาพระเวสสันดรลา พระสันนึตังสามเป๋นต้น คือว่าจารีงามบ่เศร้ากำตังนางน้อเนากัณณาและแม่พญาตนเป๋นต้น หวังได้กิ๋นสองสวรรค์ฟากฟ้าในแหล่งราชตุมาราสิกา ตาวติงสาก็บ่ปรารถนา เป๋นพระเจ้าเก่าวาติราชราชาสาจันทร์เกิดก้อง ปานดังฟ้าฮ้องนาไปบน พระยาเวสสันดรราชฤๅษีก็มีปีติดีเลิศแล้ว คือแก่เจ้าสีปีนครมากมวลมีต้านบ่ปากเจียรจา ซึ่งคนนินทาเต้าล้าน เจ้าก็เอาน้ำต้นขันตีแก้วอันบัวระมวลดีแล้วโดยน้ำหอมโดย ไหลหลั่งลงมาใส่มือต้านพร่ำมือนางนางงามเลิศแล้ว คือว่านางราชมณีตนเลิศแล้วเป๋นต้น แก่แขกเจ้าอินตาเสียงลือซา ความเคืองเย้าเยือกปุ้นกว่ามีหนังเหือปอปอง ตั๋วห้องงามเหมือนจังกาวันแลนาดูกะละอันว่าสองลูกหลักเฮา บ่เป๋นกาซื้อแก่นางราชมณีผู้เป๋นแม่เป๋นตี้ฮักแก่หัวใจ๋กู เต้าว่าพระญาสัพพัญญูเลิศแล้ว โก กูละกว่าลูกแก้วแต่และสาภรรยาสำนวง จึงได้ปลดปลงหื้อเป๋นใจ๋เป๋นตันโดยง่ายแลนา เมื่อนั้นพระผู้บรรเลิศแล้วตอดพระเนตรแลหันบ่ดูยังนา นางแก้วยอดฟ้าราชมณี ผู้มีจิตใจ๋ดีหายโศกเศร้า แห่งแม่เจ้าเตวีราชมณี ว่าข้าแต่พระพรันเปล้า ป่อยเล็งนาแห่งข้าโดยเหตุใดจา นางจักกล่าวว่าสีเนีย โกมาริยัสสะนัง ดังนี้ เมื่อวัยยาหนุ่มน้อยเป๋นสาวสมเปิงเป้าแห่งข้า ล้ำเลิศนักกว่าสอปอ ข้าบ่ฮู้ว่ารอดแก่ใจ๋คนใด บ่ฮู้จบเป๋น บ่ฮู้เหตุสนิทใจ๋ในความดีและถูกอันลับลี้ หลอมจึงใจ๊อายุได้ 10 ปี๋ ปายนึ่ง เดาอันว่าก๋านบ่าวและก๋านสาว ก๋านเปิงเป้าเล่นจึงจู้ก็บ่า บ่ตันฮู้สักกำ นาได้ปบประจ๋ำดันแก่เจ้าเมื่ออายุ 15 ปี๋ ปายดังนี้ ดูกราภิกขุตังหลาย กามาตุตามะโสมะนะยัง สันติเกวะลัง ดังนี้ ข้าแด่พระมหาราชาเจ้า ข้าเดาบ่ใจ้คนโยยันสามัญ คือว่าก๋านอี้เล่า กิ๋นสองสาววันปากฟ้า กับเป๋นน้ำมาเป๋นบำมาสู่อารามตันเต้า ล้วนน้อมนบน้อมกราบไหว้ ถวายปอนนั้นเป๋นบวรแปดประก๋าน จงหื้อลำเมาแล้วยังปอนแห่งข้าแต่เต๊อะ ข้าแต่โตยาวว่าพระยาอินตาต๋นปากฟ้า ท่านพงศ์สอนอาจันจากับโดยมาสันเจ้า เต่าก็สยองขึ้นโดยก๋างอากาศก๋าง หันดูเปิงเป้า งามแงละสามีแต่พระอาทิตย์ยามเจ๊า งามบ่เศร้าส่องใสสีนั้นแลนา เมื่อนั้นพระเวสสันดรตนรู้โดยพระวาจิตของตนว่าคุณอินตา แสงคุณนาเจ้าบาดาลนาเอาปอนแปด ประก๋าน แขวนปันมาโดยนัยยะนี้ ข้าแด่พระยาอินตาเป๋นเจ้า หรือตั๋วเต้าขุนอินทร์นั้น นั่งส่องจะสวรรค์ฟากฟ้า อันผู้ข้าขอสมปงปันกับพระผู้บันถวายปอนแปดประก๋าน ก็พระนอนนา ปิตาเสียยังโกฏมโน ตนแล้วไพร่พลนำมายังเสนา มาลาดานาคาเสวยเมืองดังกล่าว เป๋นนาต้านเต้าสองตี้ กั๋นว่าเดิงบุรีรอดแล้ว นั่งเหนือแต้นแก้วสีปี๋ อย่ามีจิตใจ๋ใค่คร้า แก่ดวนนายิ่งใจ๋ อย่าผิดหลาย แต่แก่เต้าอันตวย มาสู่ยังตี้อยู่แห่งต๋น แถมประก๋านนึ่ง กั๋นว่าได้ต๋ายจากเมืองคน ย่อมเอาจิตต๋นไปสู่ห้องประเสริฐทุสิดา กั๋นต๋ายก้อยก๋านลงมาสู่เมืองฟ้า จักอ่อยหน้าลงมาสู่ตลัดเป๋นพญาเลิศแล้ว นั่งเหนือแต้นแก้วเตสนาธรรม ปรมาดีงามถ้วนแปด ขอแขวดสงสารแลนะ สังฆาบัดนี้นานาเลย ก๋านจมเจยบ่เศร้าปาง เมื่อต๋นต้านเต้าเจ้าราชอินตา เสด็จลงมาหล่อแล้ว ในกู่แก้วอาสมนอสาลา ต้านมาตะแหลงต๋นเป๋นนาแสวงต๋นได้เตเตตัง มาเนรมิตนาต๋นเป๋นพราหมณ์ปู่ดาวเอามือถือ ำยังสะเลสะลอม เข้ามาห้องคำเวสสันดรราช ขอเอานางน้อยนั้นมาดีลา คุณอินตากาไว้เวสสันดรตานไทย ก็หวังว่าพามได้พระบุญไป ต๋นใหญ่ก็มีใจ๋ใฝ่เจยบาน ก๋านหาจะลีหนอเต้า สองพระปี้น้องมอบตานไป วันนี้นาน้องเลยความเข็ญใจ๋ มาลอดก็จังนางยอดเมียแปง แม่นกูละกั๋วคำแสนหลายหมื่น กูก็จะยืนยอตาน เต้าก็มาเลี้ยงนางอยู่ แจ้วแจ้วว่านางน้อง แก้วแม่มาเทีย จุงมา มา มาตะยอนมาดีเมียมิง ก้อนแก้วขินหัวใจ๋ ปี้จังนางต๋ายตอยไป กำตานพราหมณ์ผู้เฒ่า นางอย่าได้โศกเศร้าสิ่งใดใด นา นางก็ขันเดินใจ๋เสมอ มันเตี้ยงนางก็บ่บิดเบือนหน่อเฟือง ว่าเวสสันดรเอ๋ย จอมเกศเก่า แม่จักหื้อนางหนอนเอาไต่ตอยพาม ก็ขอโดยต๋ามพระยอดสร้อยนางบอก ได้ขัดขืนต่อถ้อยกำได้จา เต้าขอเอาน้ำเต้าตนกันตี๋แก้วหลายหลาย ใส่มืออินตาสันเนตร ก็กาเป๋นนาเป๋นพราหมณ์นายเจิญ เจยบานบ่เศร้า กุศลต้านเจ้า ก็คือหนอเนาเมื่อปายลุง คนนินทาตน บุญมากปีติอ่างเต็มตน ก็เสด็จขึ้นสู่บนอากาศ เต้าเจ้าก็อนุญาตกำบอก โดยปอนแปดสิ่ง อินตาเจ้าฟ้าละหนอ เมืองก็มีโดยนิยมประก๋านดังกล่าวมานี้ เนติตัง กิริยาเต เตสนา ยังสักกะบันกั๋นรวนสี อันประดับประดาไปโดยคาถาว่า 43 ประก๋าน ก็บังคมสมเร็จเสด็จ สาธุ ครับ สักกะบันถูกถ้วน 10 มี 43 พระคาถา สืบชะต๋า ปี๋ละกาหรือปี๋ไก่ ปี๋เล้า จุพระธาตุเจ้าหริภุญชัย พระธาตุหลวงเมืองละปูน ท่านใดตั้งใจ๋ฟังธรรม ก็มีอานิสงส์ ก็จักมีอายุมั่นขวัญยืน ต่อไปไปหน้าก็จักได้เกิดเป๋นเจ้าขุนมูลนาย เจ้าฟ้าเจ้าแผ่นดิน เป๋นตี้ฮักมักจ๋ำเริญใจ๋แก่หมู่คนและเตวดาเป๋นอันมาก เป๋นอานิสงส์ในก๋านฟังธรรม ผูกตี้ 10 นะครับ มี 43 พระคาถา บัดนี้ก็ เจ้าภาพก็ได้จะน้อมนำถวายกัณฑ์เตสน์ต่อไปครับ ต่อไปจะได้ถวายกัณฑ์เตสน์ ขอเจริญพรเรียนเชิญคุณโยมปิยธิดา ทิพนีดำรงกุล นะ ได้ถวายกัณฑ์เตสน์ ณ โอกาสนี้ คุณโยมปิยธิดา นะ เจิญเน่อ นะ ประเคนกัณฑ์เตสน์ ประเคนผ้าไตรเสร็จเรียบร้อยแล้ว นะ จะได้ประเคนต้นดอกกัลปพฤกษ์นะ โยมปิยธิดา อีกคำรบนึ่ง แหมครั้งนึ่ง ต้นดอกกัลปพฤกษ์ จื้อเปิ้นงามนะ ปิยธิดา แปลว่าธิดาผู้เป็นที่รักนะ อันนี้เป๋นจื้องามนะ ต่อไปกัณฑ์เตสน์ชุดตี้สอง คุณโยมวรวรรณา เจียรนัยรุ่งโรจน์นะ วันนี้ขอเจริญพรเรียนเชิญแม่ครูสุพิน ประวังนะ ได้เป๋นตั๋วแทนนะ ประเคน แม่ครูพิน ประวังนะ มาก่อ มาก่อแม่ แม่มะลิวัลย์ มาก่อ ถ้ามาก็ขอคุณแม่ประเคนเนาะ แม่มะลิวัลย์ สกุลมุทิตา และตนตี้สาม ของคุณแม่นวลดล สุขกิจ นะ ขอเจริญพรได้ประเคนต้นดอกปาริชาติ นะ คุณแม่เต็มตี้นะ งานนี้เป๋นเจ้าภาพน้ำปานะ 2 วันนะ ถ้ามีวันพูกแหมวัน คุณแม่ก็จะเป๋นแหมอะนะ คุณแม่นวลดล สุขกิจ และตั๋วแทนในเราท่านทั้งหลาย อาจจะได้ถวายกัณฑ์เตสน์ตี้เป๋นสลุง โยมท่านใดดี ตี้ลุกไก๋ๆ มามีก่อ นอกจากดอยสะเก็ด แม่อย่างดี โยม บ่ฮู้จักใผสักคน แม่สารภี คุณแม่เจิญนะ คุณแม่ เชิญถวายกัณฑ์เตสน์ เพราะว่าญาติโยมตี้มาฮ่วมฟังเตสน์วันนี้มาจากหลายตี้หลายตางนะ อาตมาบ่ฮู้จักนะ ต่อไปจะได้มอบของที่ระลึกหื้อแก่ท่านเจ้าภาพ ขอเรียนเชิญคุณโยมปิยธิดา ทิพนีดำรงกุล นะ รับของที่ระลึกจากวัดสวนดอก เดี๋ยวญาติโยมฟั่งปิ๊กกั๋นเต๊อะเน่อ เนาะ หื้อแหมสอง แหมสามผูกบ่ดาย เดี๋ยวอาตมาจะแจกด้ายสายสิญจน์ แล้วก็หลวงป้อ พระเดชพระคุณหลวงป้อเจ้าว่าจะแจกพระผงท่านละหนึ่งองค์ นะ ฟั่งปิ๊กเต๊อะเน่อ แล้วก็ขอเจริญพรเรียนเชิญคุณแม่นวลดล สุขกิจ นะ ฮับของที่ระลึก กะเดี่ยวฝนห่าแก้วจะตกนะ อาตมาเตรียมบ่าเต้าบ่าขนัดไว้ละ เดี๋ยวจะหื้อจ่งขึ้นตังบนปู๊น ลำดับต่อไปเรียนเจิญทุกท่านตั้งใจ๋กรวดน้ำรับปอนจากท่านพระครูวิสารจริยคุณ ณ โอกาสนี้ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอ เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ หลวงพ่อพระครูวิสารจริยคุณ วัดแม่แก้ดน้อย อำเภอสันทราย จังหวัดเจียงใหม่นะ ได้เตสน์กัณฑ์สักกะบัน ซึ่งมีอยู่ 43 พระคาถา สำหรับคนเกิดปีระกา ปี๋ไก่ จบเป๋นตี้เรียบร้อยนะ ลำดับต่อไปจะได้